오. 아까랑 완전 다른 비주얼. 다 된 것 같은데. 먹자, 먹자. 할까 있어 이렇게. 저거 이거. 지금 남자분들 왁싱 되게 많이 받으시죠. 실질적으로 이제 저희도 아이돌들 준비를 해가지고 귀가 얇고. 알아요 이게. 일반적으로는 안 받으면 모르는데 실질적으로 받아보면 이게 왜 받는 같이 가셔서 터져봐. 그러니까 내가 못 알겠다니까. 맞아, 맞아. 아니 근데 이만. 아니, 이거 안 내셔도 돼요. 나도 안 나오잖아. 이제 못 나오지요. 뭐 쏟았는데. 엔간하면 맛있는데. 지금 대체형 쏟았다는 거가 지금. 먹을래? 삼소지 약다. 네. 오. 좋다. 날 시키니까 너무 좋겠다.